수고하셨습니다. 쌤씨 안녕하세요. 나중 어디 갔어? 야, 여기 있었네. 안녕. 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 급수야, 나도 남자. 네. 이렇게 내려갈게. 네. 형님. 요즘 이거 명작품. 사옥으로 갔어 갑자기. 네 인정. 어떻게 저거? 하면 다시 해줘. 주소 나가잖아요. 여기 주소. 여기 나갈 거예요. 여기 짠 여기. 여기 짠. 빰빰빰 여기 짠. 더 이상 날 찾지 말고 똑같은 패턴의 하루도 못 가 이전이가 견뎌있으면 절세 하나, 둘, 셋. 김말이 이렇게 와, 진짜 빨개다. 너 옷 색깔이랑 얼굴 색깔 똑같아, 지금. 우리 위해서 저도야지. 수고. 주디 끝났다. 삐빠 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 삐빠.